여기까지 할게. 얘는 아직 그거 어디야? 저기까지 출구네. 마법이 쓰고 그 앞으로 조금 더 가야 돼. 마법이 그거 이거야? 언제까지 거야? 마법이 나 더 가라는 건 줄 알았어. 앞으로 어디로 가라는 거야? 진짜. 소리만 해요. 좋다. 응. 의자 맞아. 에블레종은? 저기 더 가야 돼. 에버에는? 애벌레? 글쎄 애벌레? 웬 애벌레? 아 그런 거야? 헉, 바로 앞에 있대. 오 가보자. 커피 오, 오 저기 있다. 쟤 진짜 커. 저기 봐봐. 아 여기가 굿즈 파는 데네. 뮤즈. 유튜브로 봤어? 에밀레 하는 거? 아침에 봤다며. 아침에 봤다며 아빠랑. 오! 누가 쳤어, 그치? 에밀레 소리는 난다. 그럼. 빙. 아, 안 쳤는데 소리가 나네? 오늘 그쪽만 무릎 꿇는 아, 치는 게 아닌가 봐. 네? 어떻게 소리가 났지, 근데? 소리가 나지? 에밀레 소리는 왜 안 나? 아, 이게 실제로 얘가 여기서 에밀레 하는 게 아니라 종소리가 그런 약간 슬픈 소리처럼 들린다고 해서 그런 거야. 그래도 있어. 돌로 콩캉콩캉 이것저것 도구를 만들어서 썼대. 예쁘다 색깔. 기파형 농가. 오 목걸이. 팔찌. 오 1번 2번? 뭐지? 또 해봐. 아 시원하다. 1번 뭐야? 아 이게 다 1번인가 봐. 아. 예쁘다 그치? 진짜 애벌레 같다. 진짜 금이야? 이거 진짜 거기 그 인물이야? 모형 아니고 진짜? 근데 우리나라에 원래 금이 진짜 많았대. 사금이 많아가지고 그런. 아 이게 장식품이다. 흙으로 만든 장식품. 이 음성 해설을 들을 수 있어. 진서가 지금 듣고 있는 거는 원숭이상. 소리가 나지 진짜. 원숭이상 설명을 해주겠어. 이거 진짜 많다. 그릇들이야 이거는. 어저께 검색하다 보니까 누가 여기 뒤에 서서 찍던데. 아 경주 좀 커피된 거 아니야? 금인가 봐. 황금 날개야 진짜. 와. 내릴 거야? 병아리가 왜 이렇게 많냐? 항아리가 진짜 많지. 알래. 얘는 왜 주인공인가? 혼자 이렇게 있네, 그치? 진짜 멋있다.
이거? 아 이건 뭐 여기 집에 지붕에 이게 흙으로 만. 아 돌방 무덤을 꾸몄대. 왜냐면은 여기에처럼 해놨거든. 우리나라 옛날 우리나라 사람들이. 아프지? 웃고 있다. 그지? 아 이거 칼이? 돌검이잖아, 간돌검. 오 진짜 돌이야? 아 무거워라. 수사 내려와. 엄마, 아난 이거. 돌이라고 듣고 흙이라고 생각했네. 헉, 별 모양이다 별 모양 도끼를. 진짜 많이 먹었다. 어떻게 엄마, 어떻게 이런 걸 다 모았지? 알았어. 응. 우와 아저씨 대단하다. 어. 어떻게 이걸 다 모았지? 이거 다 모아가지고 어떻게 다 짜자자자. 쓰세요? 대단하다. 진짜 많다. 이거. 그치 발이 크네? 아저씨, 대단하다. 너 나는 말방울이래. 대단하다. 대단해. 아저씨, 대단하다. 그치? 어. 대단하다. 엄마, 무거워요? 누구야? 누가 나 당기고 있어? 아주. 응? 뭐야? 제발 말 냄새. 야. 저 뭐야? 엄청 크다. 진짜 신기하다. 진짜 엄청 크다. 이거 뭐지? 항아리? 귀틀? 그치? 어떻게 이렇게 큰 항아리를 만들었던가? 오 진짜? 사진 찍어줄까? 엄청 큰 항아리. 아니야 엄마가 있잖아 걱정 마. 제발 뭐야. 가자 그러면. 내가 엄마 손 잡아. 응? 엄마 손. 이거 같아 이런 거. 뭐야. 멋지다. 나 이런 거 책에서 본 거 같아. 오 진짜 커 이거는. 나무도 있고. 와. 그 글씨네 나무야? 오. 어떻게 아직도 안 썩었지? 나무 맞아? 느티나무. 배? 배? 세상에 배가 발견됐어? 소나무로 만든 배. 와. 그거 본 적 없는 화려한 장식. 아, 준서 이거 가지고 왔구나. 이거 안내 책자야. 내가 이거 가지고 이때 세상에 이거 뭐야? 사슴, 노루, 말. 이 뼈들도 이렇게 안 썩어? 신라 미술관. 해보자. 입구. 오른쪽이야 진서야. 1층 2층
운동화 신어야 되겠다. 오, 저기 진짜 크다. 이게 절에서 나온 거래. 이거 반짝반짝해. 준서 손으로 만지면 안 된다? 코펜. 다 검은색인가 봐. 오남인가? 냐옹이 공개. 냐옹이 공채. 이런 것도 있다. 이거. 존나 비싸네. 왜? 아, 텀블러 54,000원. 좀 비싸. 이게 뭐야? 오, 명화관. 덕분에 길이. 뜨거. 이거 완전 옛날 루트 같다. 기리기리. 오, 신랑수 파우치. 손수건. 진짜 신라 공간 머리띠. 우선 막걸리 잘 세트. 오, 이거? 나 이거 얼마 전에 봤는데? 귀엽다. 안경은 없지만 연필. 연필 안 쓰는데. 금관 키링. 와. 잘 잡아요. 소스볼. 오, 귀엽다. 목걸이랑 귀걸이도 있어. 와. 키보드 그거가 되게 아니고 비싸네. 컴퓨터인데. 와, 덥다. 손 좀 잡아줘, 오빠. 진짜 손 잡으려고 그런 거 아니야? 손 잡으려고 그랬는데 아빠 자꾸 그냥 혼자가. 관음보살. 오. 빵꾸. 빵꾸? 어디? 여기. 어디? 아. 얘도 못 돌아다. 이것도 괜찮았는데. 어디? 아, 그 록식당 거. 그 록식당 거였어. 손빼봐. 간지러? 차갑네? 준대. 조심해, 차. 안에 들어가. 들어가 보고 싶다고? 다른 사람 집인데? 누가 살고 있는 걸까? 이거 들어가도 되는 건가? 아닌가 봐. 이거 다른 사람 집인가 봐. 죄송합니다. 진짜 일로. 이게 다른 사람 집이었나 봐. 맞아, 저거야. 저 언제 탈 수 있는지 물어보자. 아, 그러네. 돌로 갔어야 되네. 모든 시간대 매진. 헐. 어떡해.
외진이야 외진. 엄마. 가자. 가자. 어른들의 일로 진수 엄마 따라. 서우야 밀렸다. 아 그래 한 바퀴 삥 돌. 아이고 아이고 아이고. 이건 얼마예요? 어제 사이드 미러로 진서가 보인다. 진서 어때? 시원해? 아 시원해? 우와! 오 시원하다. 길은 모르니까 이거 어디로 가야 되나? 그니까 아까 뭐라 그랬지? 뭐 우회전해서 좌회전하라고? 좌회전해서 우회전하라고? 또 이렇게 가는 거야? 이렇게 들어온다? 아 그래? 스타벅스 한옥 스타벅스. 우와. 준서아 아이고 졸려 준서. 아 여기도 있네. 오 이게 새로 짓고 있다. 공사한다. 여기도 보이는데 맞아 여기. 여기 그때 무슨 꽈배기 같은 거 있지 않았어? 뭐 먹었어요? 여기 꽈배기 집이었던 것 같은데? 이거 완전 옛날 집이다. 이거. 와. 옛날 집. 이거. 와. 여기다. 근데 이 안에 이런 게 엄청 많네. 그러게 전에는 이렇게 없었던 것 같은데? 스쿠터 같은 것도 있다. 오토바이 되네. 빠니보트, 킹즈맨. 오 저기 다리 저거. 아까 아저씨 말한 다리다. 교촌. 여기 옛날 사람들이 살던 집이야 진짜야. 여기 봐봐 왼쪽에 여기 이런 데 사람들이 살았어 옛날에. 와 여기 진짜 예쁘다. 그치? 저 석등 있는 집. 나 저거 아는데? 석등 있는 집. 아 여기 하우스 오브 채. 오 생막걸리? 뭐지? 요석등? 이게 뭐지? 예약제 뭐 하는 데지? 여기가 교촌인가 봐. 여기가 부천인가 봐. 동네 이름이. 여기도 사람이 길었네. 하나가 이상하 봐. 지금도 산다고? 여기가 교리김밥이 처음 시작된대래. 오, 교리김밥 맛있다고 아까 나 봤는데. 아, 교리가 교촌이구나. 그치? 여기가 최부자 아카데미래. 엄마 나 아까 혼자 삼재 봤다. 현재 봤어? 안에 막 들어가도 되나? 그런가 봐. 사람들 들어가니까는 되는 데 아닐까? 수제 한가를 판대 저기.
언제 또 올 줄 알고 이 자식. 경주 교촌마을. 교촌치킨이 그럼 이 동네 그건가? 아니지 않아? 교촌치킨은 어디야? 여기 그 막걸리 파는 데인가? 막걸리가 엄청 많네. 그치? 오. 카페야. 오. 종갓집처럼 생긴. 아 여기 아까 그 이쁘네 처음에. 여기 아까 뭐 채부자 때 그거 있다 그랬잖아. 둘 개조해가지고 이렇게 했나봐. 첼시하우스. 하우스 오브 초이. 저기. 응. 또 만났네요. 저쪽으로 또 들어갈 수 있나? 있지 않을까? 계속 돌아. 돈이 많은 사람이 저렇게 큰 걸 했다는 거지. 신분이 높은 사람들. 아, 18포이네. 어? 18포이고. 아. 집에 차들이 많아갖고 잘 안 보이는구만. 있어야 되네. 근데 저기 옆에 봐봐. 저기 제가 보면 불문에서 같은 거 보여? 그런데 여기다 뭐 세워놓고 가는데. 그런가 봐. 아이고 먹으러 가거나 그래. 나 혼자 산다 찍었어 여기서. 엄마는 모르겠네. 올리브영이 있어. 대박. 피스토어. 미피 몰라. 여기 엄청 맛있는 빵을 파는 데래. 여기 저기 가게가 있어 안에. 여기 가보자. 위에는 위에도 같은 가게가 있을걸? 여기 호문당 경주파이. 가보자. 엄마 더워. 덥지? 얼른 들어가자. 엄마 더워. 덥지? 저기 들어가면 시원하겠지? 가보자.
어때 준서야? 아니야? 이거 엄청 맛있대. 우리 조금만 사볼까? 이거 컵. 아 이건 뭐야? 녹차? 녹차? 토끼. 바람이 부니까 시원하네. 깡짱깡짱. 가자. 아빠 토끼. 엄마 토끼. 우와, 이파리가 색깔이 엄청 특이하다. 그치? 예쁜데. 예쁜데. 과연 무슨 맛일까? 이게 약간 근데 버터 맛이 나는 것 같은데? 진짜 무슨 파이 같은 맛이네? 무슨 파이 맛이야 진짜? 맛있네? 비싸네. 비싼데 맛있네. 진서 맛이 어때? 맛있다. 이거 진짜 맛있네, 그치? 준서도 먹어볼래? 알았어, 기다려봐. 괜찮아. 준서 맛이 어때, 준서야? 맛있어? 잘 먹네, 둘 다. 우와, 잘 올라가는데 힘내. 먹으러 왔어요. 밥 먹으러 왔어요. 저 무시무시한 게 뭐예요? 그러게. 차가 한 대도 없어, 근데. 저건 뭔데요? 완전 옛날 식당 같다. 아, 여기다. 그치, 완전 옛날 식당이야, 진짜. 누가 여기네. 야, 여기 혹시 대기할 때 앉아있는 의자? 응? 엄마 그 길게 앉아있는 의자 같아. 시간에. 왜 열어놨대? 아, 더우니까 이런 거 아닐까? 어? 더우니까 이런 거 아닐까? 근데 솔솔 나. 근데 솔솔 나. 냄새가 소울솔나? 안녕하세요. 4명이야. 애기 2명이야. 네. 안녕하세요. 지나간다, 아빠. 봤어? 응. 신기하다. 엄청 빨갛지 않네? 약간 색깔이. 그지? 먹어볼래? 어때? 응? 뭐야? 응? 매워? 매워? 먹어봐. 어때? 맛있어? 돈가스 언제 나오지? 조금 있으면 나온다고 했어. 돈가스 기다려. 생각보다 조그맣구만. 그지? 다른 거 보고. 시끄러워 이준서. 불이 켜서 내가 깜깜해진다 이제. 자.
그런데? 만 7cm 있는데. 아, 색이 핑크색이야. 와, 정말 예쁘다. 아 진짜 잘했어. 여기가 동궁과 월지. 바다야. 모래가 많다. 바다야. 바다 같아. 바다에도 이렇게 모래가 있지. 바다 같아. 와, 지금 연못이야, 진짜. 연못. 아이고. 바다야. 바다 같아? 바다 같아. 바다 같아? 바다. 와, 이거 봐. 와. 여기 안 보여, 거미줄? 여기. 이거 엄청 커. 엄청 크지? 우와. 여기 와서 거미줄을 보고 있네, 우리 준사는. 너 어디 갔어, 아빠랑? 아, 저기 있네? 연꽃이 있어? 어디 봐보자, 나도 봐볼래. 거기 있어. 여기. 오, 와, 저거 뭐야? 저 근데요. 근데 진짜 아니잖아, 가짜잖아, 그치? 수질 개선장. 오, 신기하다. 오. 엄마 여기 핸드야. 에? 같이 가, 준사야. 수지 말고 같이 가야죠. 오, 진짜 크다. 이거가 지금 우리가 있는 이리 와봐. 오, 이리 와봐. 어디? 이리 와봐. 어디? 거미줄이 있어, 여기도? 오, 우리가 여기 있는 데래, 지금. 아, 맞지? 이제 여기, 이거 아니야? 여기 이거 아니야? 여기 커다, 여기. 예쁘다, 그치? 엄마 안아줘. 엄마 안아줘? 알았어, 기다려봐. 모래가 있네. 아빠 어디 갔어? 어? 진짜 아빠 어디 갔어, 아빠? 아니 왜 그거를? 와, 예쁘다. 엄마 앞으로 사봐. 나 진짜 빨리 가네? 아침에 먹은 브로콜리 같다. 가자, 진사 이제. 이거 가요 그냥. 누나 저기 있다, 반짝반짝 불. 또 던데. 달려. 와, 저기 있다, 반짝반짝 불. 누나 왜 이렇게 러닝하러 왔어? 누나 왜 이렇게 달려? 아니야, 여기 내려가는 데는 떨어지면 위험해. 진짜. 엄마 손. 야! 물이 깨끗하다고? 그러네. 엄청 투명해 보이네. 저기는 파란물이야, 진짜. 아니야, 매달리면 안 돼, 진짜야. 파란물. 와, 색깔이 막 바뀌잖아. 여기 물 떨어지는구나. 그치? 다 버려버렸네. 한꺼번에. 뱀 줄 거야? 뱀 먹으라고? 그래. 맛있게 먹어라, 뱀아. 응. 엄마 맛있게 먹어야. 응? 이거. 어디? 저거? 또 나가서 봐보자. 구경하자. 뷰. 예. 또 날아갔네. 우와. 안녕. 뭐가? 귀엽다.
팽이. 아 사주기로 했어? 누구? 팽이. 준서. 두 개 다. 그래? 오 준서. 아빠가 이거 사준대. 우와. 우와. 슈 날아가는 거. 근데 오늘은 하면 안 돼, 알았지? 오늘 하는 거 아니야. 준서. 아빠가 이거 사준대 이거. 슝 날아가는 거. 어때? 알았으면 저희가 슝. 잡았다? 세트입니다. 아, 네. 좀 잡아. 아예 소방차가 이거 이거 불빛. 얼마야? 2만 원이요? 영수증 걸어주세요. 와. 이거 흉 날아가는 거지, 그치? 가보자. 아빠 해본다. 여기 봐봐, 진짜 아빠 어떻게 하는지. 여기 아빠 봐봐. 어디 갔지? 와! 하려고 그러잖아. 맞아. 멋지지? 길이 정말 멋지다. 멋져. 우와. 이렇게 밤에 반짝반짝하게 해놓고 보는 거를 야경이라고 그래. 야경. 황룡사 역사문화관. 여기가 황룡사통가 여기가? 야경 안 보여. 야경 안 보여. 여기가 황룡사통가 봐. 안 보여. 저건 저거 맞아. 야경 안 보여. 강제 종료. 됐다. 어디? 아니 엄마 핸드폰이 갑자기 안 됐어. 어디? 엄마 핸드폰이 잘 안 됐어.